अंदर की नमस्कार वेलकम बैक टू मास्क्यूट होम वीडियो लो नेनु ज्येष्ठ पौर्णमी रोजु चेसुकुने रेंडु अद्भुतमैन परिहारालनेवि मीतो शेर चेसुकुंटुन्नानु ओकटि वच्चेसि नैट चेसुकोवालि ओकटि मार्निंग अने चेसुकोवच्चु अपूर्ति विषयाले इप्पुडु नेनु मीकु वीडियोलु अनेदि डीटेल गा शेर चेयबोतुन्नानु अयिते वीडियोलकु वेल्लबोये मुंदु नेनु निन्न अप्लोड चेसिन मैत्रेय मुहूर्तम अनेदि मनकि ई रोजु 3వ तारीखु पौर्णमी अन्नि कलिसि वच्चिंदंडि अद्भुतमैन शनिवारं रोजु वच्चिन ई मैत्रेय मुहूर्तान्नि एट्टि परिस्थितुल्लोनु मिस् वीडियो लिंक डिस्क्रिप्शन चूडलेन वाले चक्कगा चूसुकोनी रुण बाधल तप्पिंचुकोने अद्भुतमैन मार्गमंडि अदि तप्पकुंडा चेसुकोंडि इक वीडियोलोकि वेल्लबोये मुंदु मोदटिसारि एवरैते मन चानल चूस्तुन्नारु दयचेसि सब्स्क्राइब चेसुकोंडि अलागे मर्चिपोकुंडा पक्कन उन्न बेल ऐकान एक्टिवेट चेसुकुंटे नेनु अप्लोड चेसिन वेंटने नोटिफिकेशन्स मी वरकु वच्चि चेरुतायि। सरे इप्पुडु मनं लेट चेयकुंडा वीडियोलोकि वेल्लिपोदां। ज्येष्ठ पौर्णमी मनम जगन्नाथ पूर्णिम स्नान पूर्णिम देव स्नान पूर्णिम एरुवाक पूर्णिम अंटू उ पुराणाल प्रकार ज्येष्ठ पूर्णिम अदृष्ट तिथि भावस्तार। ई रोजना लक्ष्मी स्तोत्र कनकदार स्तोत्र पठित संपद साधा की चाल प्रयोजक अद्भुतम फलता प्रसाद उठा अलागे सायंत्र लक्ष्मीदेव ध्यान वाल इंटू लक्ष्मीदेव आशीर्वाद पंदवच्छ। अच्छे इप्ड नैन రెండు సులభమైన మార్గాలనేవి మీకు షేర్ చేయబోతున్నాను। వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి। అలాగే మీకు ఏమైనా సందేహం ఉంటే కామెంట్ సెక్షన్ లో షేర్ చేయండి। ज्येष्ठ पौर्णमी रोजन लक्ष्मीदेवी प्रसन्न चुस्कोड़ा की चला पवित्र तिथि अने मन की चतार। पौर्णमी रोजु रात्रि श्री महालक्ष्मी विष्णु तो कल मन पूजी अंतका रात्रिपूट इंटर मन सिंहद्वार प्रधान द्वार दर आव नये तो गनक दीपाराधन चेते गनक द्वार लक्ष्मीदेवी इंट्ल की प्रवेशिस्ट नम्मत उठा अलागे आनंद शांति श्रेयस्सकोदी चुप्त उठर फल लक्ष्मीदेवी अनुग्रह मन पच्चु। ఇప్పుడు ఆర్థిక సమస్యల దూరం కావడానికి మనం అమ్మవారిని ఎలా ప్రసన్నం చేసుకోవాలి, మానసిక రుగ్మతలు తొలగించుకోవడానికి, భార్యాభర్తల అనుబంధం బలపడడానికి మనం ఎలాంటి పరిహారం చేసుకోవాలి ఇప్పుడు చూద్దాం। मन की 3/6/2023 नाइट मन की पौर्णमी तिथि उदी आ रोज मन सुलभ परिहारा मन चुस्क वाल मन को मानसिक संबंध में समस्या की परिष्कार मार्ग दौरकड़मे आर्थिक इबंधन पड़ती वो अलगे रुण बाधल अभविस्तार डबूल के चला कष्ट अलगे भार्याभर्त मध्य संबंध बांधव्यने सरग् लेने वो तपक ज्येष्ठ पौर्णमी रोजु मनम परिहाराने चेसुकोवडं वल्ल मनकि अद्भुतमैन प्रयोजनालु कलुगुतायि। एंदुकंटे पौर्णमी रोजु मनकि विश्वंलोनि मंचि शक्तुल योक्क आधिपत्यं एक्कुवगा उंटुंदि। अदे अमावास्य रोजैते चेडु शक्तुल योक्क आधिपत्यं एक्कुव उंटुंदि। अंदुकनि पौर्णमी रोजु मंचि शक्तुलु एक्कुवगा उंटायि काबट्टि आ रोजु चेसे मनं ए परिहारमैना ए चिन्न पूज अयिना सरे मनकि मंचि फलितालु अनेदि मनकि इस्तुंदन्नमाट। अयिते ई परिहारं मनं एप्पुडु चेयालि अंटे मनं 6 గంటల తర్వాత అంటే చంద్రుడు మనకి చంద్రోదయమైన తర్వాత మనం ఈ పరిహారం చంద్రుడి ముందు చేసుకోవాలి। దీనికి మనకి ఎక్కువ అవసరం లేదండి, ఇంట్లో ఉన్న వస్తువులతోటే చక్కగా మనం ఈ పరిహారాన్ని చేసుకోవచ్చు। దీనికి కావాల్సింది మనకి చక్కెర, ఇంట్లో వాడుతున్నైనే పర్వాలేదండి, ఆ తర్వాత పాలు, ఇవి పచ్చిపాలు అయితే మరీ మంచిది, ఇక తర్వాత కొంచెం బియ్యం, ఇక మనకు కావాల్సినవి కొంచెం నీళ్ళు, ఇవి నిండు కుండలో నీళ్ళైనవి ఉండాలంటే మనం ఎంగిల్ చేసినవి కాకుండా। ఈ పరిహారాన్ని మనం సాయంత్ర సమయంలో ఇంట్లో పూజ చేసుకున్న తర్వాత మనం ఈ పరిహారాన్ని మనం చేసుకోవాలి। దీనికి కావాల్సింది ఏంటంటే ఒక వెండి గ్లాస్ గాని వెండి చెంబు గాని తీసుకోండి, ఎందుకంటే చంద్రుడికి సంబంధించిన లోహం ఏంటంటే వెండి, తెలుపు రంగు అన్నమాట, ఇలా ఒక వెండిది అనేది తీసుకోండి। వెండి లేకపోతే ఏం ప్రాబ్లం లేదు, ఎత్తడైనా తీసుకోవచ్చు, లేదంటే గాజుది వాడండైనా తీసుకోండి। ఇలా ఒక గ్లాస్ తీసుకొని దీంట్లోకి మనం పూర్తిగా వాటర్ అనేది వేసుకోండి। ఇలా వేసుకున్న తర్వాత ఇందులోకి మనం పాలు, ఎక్కువ అవసరం లేదండి, మనం కొంచెం పాలు వేసుకుంటే సరిపోతుంది, మనం కొంచెం పాలు వేసుకోవాలి। ఆ తర్వాత ఇందులోకి చిటికెడు చక్కెర, ఆ తర్వాత కొంచెం బియ్యం,
ఆ తర్వాత మీ దగ్గర ఎరుపు రంగు పువ్వులు ఉంటే ఆ ఎరుపు రంగు పువ్వులు వేసుకోవచ్చు లేదు అంటే నార్మల్ గా పువ్వులు పెట్టుకొని చంద్రుడికి అనేది 3 సార్లు ఆర్ఘ్యం అనేది సమర్పించండి ఎడమ చేతితో కుడి చేతిలో వాటర్ వేసుకొని చంద్రుడికి చూపిస్తూ కిందకి అనేది వదిలేయండి ఇప్పుడు నేను స్క్రీన్ మీద చూపిస్తున్న ఈ మంత్రాన్ని చదువుతూ చంద్రుడికి అనేది ఆర్ఘ్యం సమర్పించండి ఇద్దరు భార్యాభర్తలు కలిసి చేస్తే ఈ పరిహారం మీకు అద్భుతమైన ఫలితాన్ని అయితే మీకు ఇస్తుంది తప్పకుండా ఈ ఒక పరిహారాన్ని చేసుకొని మంచి ఫలితాన్ని పొందండి అలాగే మనం ఈ చంద్రుడికి ఆర్ఘ్యం ఇచ్చిన తర్వాత మనం ఇంట్లో ఒక చిన్న లక్ష్మీదేవికి పూజ కూడా చేసుకోవాలి అలాగే దాంతో పాటు ఒక చిన్న పరిహారాన్ని కూడా మనం చేసుకోవాలి దానికి కావాల్సిన వస్తువులు ఏంటని చెప్పి ఇప్పుడు నేను చూపిస్తాను ఇక పౌర్ణమి అనగానే మనం పూజ చేసేది ఎవరికి అంటే ఆ మహాలక్ష్మీదేవికి ఈ రోజు జ్యేష్ఠ పౌర్ణమి రోజు సాయంత్రం పౌర్ణమి తిథి ఉన్నప్పుడు కానీ లేదు అంటే మనకి ఆదివారం ఉదయం కూడా పౌర్ణమి తిథి ఉంది మీరు సాయంత్రం చేసుకోలేని వాళ్ళు ఉదయం కూడా ఈ యొక్క పూజన అనేది మీరు చేసుకోవచ్చు ఎందుకు అంటే జ్యేష్ఠ పౌర్ణమి రోజు మనం చేయడం వల్ల ఆ మహాలక్ష్మీదేవి ప్రసన్నం చేసుకోవడానికి మనకి సులభమైన మార్గం అన్నమాట జ్యేష్ఠ పౌర్ణమి ఈ జ్యేష్ఠ పౌర్ణమి అత్యంత విశేషంతో మనకి కూడుకున్నదన్నమాట ఈ జ్యేష్ఠ పౌర్ణమి అనేది మనకి ఒక దీనికంటూ ఒక ప్రత్యేకత అనేది మనకి సంతరించుకుంది అలాంటి జ్యేష్ఠ పౌర్ణమి రోజు లక్ష్మీనారాయణుని పూజించడం అలాగే కనకదార స్తోత్రాన్ని పఠించడం మనకి విశేషమైన ఫలితం కలిగిస్తుంది మనకి దీనికి కావాల్సినవి ఏంటంటే 11 లక్ష్మీ గవ్వలు మీ అందరి దగ్గర ఉండే ఉంటాయి ఈ లక్ష్మీ గవ్వలు అనేవి మనకి 11 కావాలి ఇలా ఎల్లోగా ఉంటాయండి లక్ష్మీ గవ్వలు అంటే మనకి తెలుపు కాదు మనకి ఇలా గవ్వ ఉండి మనకి ఎల్లోయిష్గా అనేది కొంచెం కనబడుతూ ఉంటుంది అనమాట ఇవి లక్ష్మీ గవ్వలు ఇవి చాలా సైజెస్లో దొరుకుతాయండి ఇలా మీడియం సైజులో దొరుకుతాయి చిన్నవి దొరుకుతాయి ఇంకా పెద్దవి దొరుకుతాయి మీకు ఏది దొరికితే అవి లక్ష్మీ గవ్వలు అనేది ఒక 11 లక్ష్మీ గవ్వలు అనేది తీసుకోండి అలాగే మనకు కావాల్సింది ఒక ఎరుపు రంగు వస్త్రం అలాగే ఒక ప్లేటు అలాగే మనకి పూజ చేయడానికి పువ్వులు కావాలి అలాగే ఈ వీటికి బొట్లు పెట్టడానికి పసుపు కుంకుమ అనేది మనకు కావాల్సిన వస్తువులు పౌర్ణమి రోజు మనం చేయవలసిన పని ఏంటి అంటే ముందుగా ఈ యొక్క గవ్వలు ఉన్నాయి కదా ఈ గవ్వలు అనేది శుభ్రంగా కడుక్కోండి ఈ విధంగా మనం శుభ్రంగా అనేది కడుక్కోవాలి కడుక్కొని వీటిని శుభ్రంగా అనేది తుడిచేయండి ఇలా శుభ్రంగా తుడుచుకున్న గవ్వల్ని ఏం చేయాలి అంటే ఒక ప్లేట్ అనేది తీసుకోండి ఒక ప్లేట్ తీసుకొని ప్లేట్లోని గవ్వల్ని అనేది పెట్టే ముందు ఒక ఎరుపు రంగు వస్త్రాన్ని అనేది మనం దీని మీద అనేది పరచుకోండి ఈ విధంగా ఎరుపు రంగు వస్త్రాన్ని అనేది పరచుకోండి పరచుకున్న తర్వాత ఈ గవ్వల్ని అనేది ఈ విధంగా దీని మీద అనేది పేర్చండి తిరగేసి కాదండి ఇలా బోర్లా ఉండేలాగా ఈ తల అనేది లక్ష్మీదేవిని చూస్తున్నట్టు మనం పెట్టుకోండి లక్ష్మీదేవికి సోదరులు లక్ష్మీదేవితో పాటు పుట్టినవి కాబట్టి లక్ష్మీదేవికి సోదరులుగా ఈ గవ్వల్ని అనేది పరిగణిస్తూ ఉంటారన్నమాట అక్క చెల్లెళ్ళన్నా పుట్టింటి వారన్నా ఆడవారికి ఎంతో సంతోషాన్ని కలిగిస్తుంది కదండి అదేవిధంగా ఆ లక్ష్మీదేవికి ఇలా గవ్వలతో పూజ చేస్తే అంతే సంతోషాన్ని కలిగిస్తుంది ఈ విధంగా 11 గవ్వలు అనేది అలంకరించుకోండి ఈ విధంగా గవ్వలు అనేది అలంకరించుకొని వీటికి చక్కగా పసుపు కుంకుమ బొట్లు అనేవి పెట్టుకోండి ఇలా పెట్టుకున్న తర్వాత చక్కగా పువ్వులతో అనేది అలంకరించుకోండి అలంకరించుకున్న తర్వాత వీటిని ఆ మహాలక్ష్మీదేవి ముందు పెట్టి మనం పూజ చేస్తాం కదా పూజ అంతా చేసుకోండి దీపధూప నైవేద్యాలతో అమ్మవారిని పూజించండి ఈ విధంగా మనం పూజించాలి లక్ష్మీ గవ్వల్ని అమ్మవారికి ఎంతో ప్రీతికరం కదా అందుకని ఈ విధంగా అమ్మవారికి పూజ అనేది చేసుకోవాలి ఆ తర్వాత అమ్మవారికి కుంకుమార్చన చేస్తూ ఈ విధంగా కుంకుమార్చన అనేది చేస్తూ ఆ కనకదార స్తోత్రం అనేది చదువుకోండి ఈ విధంగా కుంకుమార్చన చేస్తూ కనకదార స్తోత్రం అనేది చదువుకోవాలి
విధంగా కుంకుమార్చన చేసుకోండి. ఆ తర్వాత అమ్మవారికి ఎంతో ఇష్టమైన పచ్చ కర్పూరాన్ని కూడా కొంచెం వేయండి. వీటి మీద వేసి కనకదార స్తోత్రం చదువుకొని చదువుకొని పూజ చేసుకున్న తర్వాత ఏం చేయాలంటే, పూజ అంతా అయిపోతుంది, దీపధూప నైవేద్యాలన్నీ చూపించేస్తాము. వీటికి కూడా దీపధూప నైవేద్యాలన్నీ చూపించిన తర్వాత ఏం చేయాలంటే, వీటిని ఆ రోజు నైటే అంటే పౌర్ణమి రోజు మీరు నైట్ చేస్తే నైట్, లేదంటే ఉదయం చేస్తే ఉదయం, వెంటనే ఏం చేస్తారంటే వీటిని అన్నింటినీ ఒక మూటలాగా అనేది కట్టేయండి. ఈ విధంగా మూటలాగా కట్టి దీన్ని కూడా కొంచెం పసుపు అలాగే కొంచెం కుంకుమ అనేది పెట్టండి. పెట్టి ఇది ఎక్కడ పెట్టాలంటే వెంటనే ఆ మహాలక్ష్మీదేవి దగ్గర పాదాల దగ్గర ఒకసారి చూపించేసి వెంటనే తీసుకుని వెళ్ళి మీరు డబ్బులు దాచుకునే ప్రదేశం, అది మీరు కబోర్డ్ అవ్వచ్చు, బీరువా అవ్వచ్చు, లాకర్ అవ్వచ్చు, ఎక్కడైతే అక్కడ ఈ యొక్క మూటన్ అనేది ఆ ప్రదేశంలో పెట్టేయండి. పెట్టేసి రోజు మీరు పూజ చేసుకున్న తర్వాత వీటికి కూడా ఒకసారి ధూపం అనేది చూపించి నమస్కారం చేసుకుంటూ రండి. మళ్ళీ పౌర్ణమి వస్తుంది కదా, మళ్ళీ పౌర్ణమి రోజు ఈ మూటని విప్పి ఇందులో ఉన్న గవ్వలు తీసేసి మళ్ళీ ఒకసారి శుభ్రంగా కడిగి, ఇప్పుడు నేను చెప్పిన ప్రాసెస్ అంతా చేసుకుని మళ్ళీ ఇలా మూట కట్టుకుని ఇదే క్లాత్ని మళ్ళీ కడిగి శుభ్రం చేసి మళ్ళీ వాడుకోవచ్చండి. అలా మూటను కట్టి మళ్ళీ మనం ఎక్కడ డబ్బులు దాచుకుంటామో అక్కడ అనేది పెట్టుకోవాలి. అంటే పౌర్ణమికి మనం మళ్ళీ తీసి ఒకసారి అనేది పూజ చేస్తూ ఉండాలి. మీకు వీలైతే ఆ పౌర్ణమి యొక్క పూర్ణ చంద్రుడి యొక్క కిరణాలు మీ ఇంట్లో పడుతున్నాయనుకోండి, అక్కడ ఒక నిమిషం ఇలా కిరణాల దగ్గర ఒక నిమిషం పెట్టండి, సరిపోతుంది. పెట్టి అప్పుడు మీరు ఆ యొక్క మూటన్ అనేది మీరు పూజ గదిలో ఒకసారి నమస్కారం చేసుకొని మూటని చంద్రకిరణాల దగ్గర చూపించేసి మీరు బీరువా కానీ లోకల్లో కానీ పెట్టుకోవచ్చు. ఈ అద్భుతమైన పరిహారం అండి, తప్పకుండా చేసుకోండి, మంచి ఫలితం అయితే మీకు వస్తుంది. ఇందులో ఎటువంటి సందేహం లేదు, ఎందుకంటే చంద్రుడు మనస్కారకుడు, అలాగే మన కోరింది ప్రసాదించే ఆ భగవంతుడు, అలాగే లక్ష్మీదేవికి ఎంతో ప్రీతికరం ఈ యొక్క లక్ష్మీ గవ్వలు. అందుకని ఈ చిన్న విషయాన్ని పాటించండి. ఇక మనం ఈ మూటను అనేది కట్టమని చెప్పాను కదా, ఈ మూటని మనం ఆ రోజు రాత్రి మనం చంద్రకిరణాల దగ్గర పెట్టి బీరువాలో పెట్టేసుకోండి. లేదు అంటే మరుసటి రోజు కూడా, మీరు ఒకవేళ ఆ రోజు వీలవ్వలేదు అనుకుంటే మరుసటి రోజు కూడా పెట్టుకోవచ్చు. కానీ మూటను కట్టుకోవడం మాత్రం మనం పూజ చేసిన సమయంలో మనం పెట్టుకొని కట్టుకోవాలి. అలాగే అమ్మకి ఇష్టమైన క్షీర అన్నం నైవేద్యంగా సమర్పించవచ్చు. అలాగే వీలైతే ఐదు ముత్తైదువులకి తాంబూలం ఇవ్వడం వల్ల లక్ష్మీదేవి అనుగ్రహంతో పాటు ఆరోగ్యం కూడా మనకి మెరుగుపడుతుంది. ఈరోజు లక్ష్మీనారాయణ పూజించి విష్ణు సహస్రనామాన్ని ఎవరైతే పారాయణ చేస్తారో వాళ్ళకి రుణ విముక్తులు అనేది పొందుతారని చెప్తూ ఉంటారు. అయితే జగన్నాథ పూర్ణిమ అంటే ఏంటి అంటే, స్కాంద పురాణం ప్రకారం శ్రీకృష్ణుడు జగన్నాథునిగా అవతరించింది ఈ జ్యేష్ఠ పూర్ణిమ నాడే. హిందూ మతంలో జ్యేష్ఠ మాసంలో వచ్చే పౌర్ణమికి ఎంతో విశిష్టత అనేది కలిగింది. ఈ పవిత్రమైన రోజున రైతులు వ్యవసాయ పనులను ప్రారంభించేందుకు భూమి పూజ అనేది ఈ రోజు చేస్తూ ఉంటారనమాట. అందుకే జ్యేష్ఠ పౌర్ణమిని ఏరువాక పౌర్ణమి లేదా ఏరువాక పూర్ణిమ అని కూడా అంటూ ఉంటారు. అది మన పూర్వీకుల కాలం నుండి నేటి వరకు భూమిని భూదేవిగా మనం కొలుస్తూ ఉంటాం. అయితే వ్యవసాయమే కదండి మన మనుగడకు జీవనాధారం. వ్యవసాయం చేసే రైతులు పొలాల్లో దుక్కి దున్నడాన్ని ఏరువాక అంటారు. ఏరు అంటే ఎద్దులను కట్టి దున్నడానికే ఆరంభం అని అర్థం అన్నమాట. వర్ష ఋతు ఆరంభంలో వచ్చే జ్యేష్ఠ పౌర్ణమి రోజు అన్నదాతలు ఉదయాన్నే నిద్రలేచేసి చక్కగా తమ కాడెద్దులను శుభ్రం చేసేసి వాటికి రంగులు పూసి గజ్జెలు కట్టి మెళ్ళలో గంటలు వేసి వాటిని ధూపధూప నైవేద్యాలతో పూజిస్తారనమాట. ప్రత్యేక పూజలు నిర్వహించిన తర్వాత మాత్రమే వాళ్ళు ఎద్దులకు భక్ష్యాలు తినిపించి తర్వాత పొలానికి తీసుకుని వెళ్ళి భూదేవికి పూజలు చేసి పొలాన్ని అనేది రుణుతారు. అంత అద్భుతమైన విశిష్టమైన ఏరువాక పూర్ణిమ జ్యేష్ఠ పూర్ణిమ రోజు మనం ఈ చిన్న చిన్న పరిహారాలు చేయడం వల్ల మనకి అత్యద్భుతమైన ఫలితాలను అయితే కలుగుతాయి. అదండి ఈరోజు వీడియో, నాకు తెలిసిన విషయాలు మీతో షేర్ చేసుకున్నాను. ఈ వీడియో నచ్చితే గనక తప్పకుండా మన ఛానల్కి ఒక లైక్ చేయండి. యూస్ఫుల్ అనిపిస్తే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయడం మర్చిపోకండి. మళ్ళీ ఇంకొక మంచి వీడియోతో మేము ముందుకు వచ్చేస్తాను.